보라 내가 너희를 보냄이 양을 이리 가운데로 보냄과 같도다. 그러므로 너희는 뱀같이 지혜롭고 비둘기같이 순결하라. 그런즉 그들을 두려워하지 말라. 감추인 것이 드러나지 않을 것이 없고 숨은 것이 알려지지 않을 것이 없느니라. 몸은 죽여도 영혼은 능히 죽이지 못하는 자들을 두려워하지 말고 오직 몸과 영혼을 능히 지옥에 멸하실 수 있는 이를 두려워하라. 누구든지 사람 앞에서 나를 시인하면 나도 하늘에 계신 내 아버지 앞에서 그를 시인할 것이요 누구든지 사람 앞에서 나를 부인하면 나도 하늘에 계신 내 아버지 앞에서 그를 부인하리라. 아멘. 할렐루야. 내가 너에게 나타낸 숨길 수 없는 진리를 세상 가운데 비추어 잃어버린 양을 나에게 돌아오게 해줄 수 있겠니? 라고 콜링하십니다. 여러분, 그 길에는 분명 신문과 박해와 고난이 분명히 있습니다. 그 길은요, 아버지의 성령이 함께 하시면서 가르쳐 주시는 길입니다. 본문 32절에 하늘에 계신 아버지 앞에서 우리를 시인하실 예수님이 함께 하시는 길이 바로 사명의 길, 그 복음의 빛을 비추는 길입니다. 여러분이 그 일터에 보내신 걸 여러분 돈 벌려고 보내신 것이 아니라 잃어버린 자를 찾기 위해서 여러분을 그 직장에 보내신 거예요. 그 학교에 보내신 거예요. 가정에 보내신 겁니다. 우리나라에 보내신 거예요, 여러분. 선교지에 보내신 거예요, 여러분. 그 복음을 전하라고. 누가복음 19장 10절 인자가 온 것은 잃어버린 자를 찾아 구원하려 함이니라. 우리 또한 예수님이 찾으시는 그 한 사람을 세상 가운데서 이방인 가운데서 찾고 건져내는 복음의 일꾼이 되는 저와 여러분이 되어주겠습니다.